탑3. 고양이가 귀여울 때. 이거 먹냐? 첫 번째, 꾹꾹이 할 때. 고양이가 앞발로 꾹꾹이를 할 때 정말 귀엽죠? 이는 어릴 때 엄마 젖을 먹던 기억을 떠올리며 하는 행동이에요. 두 번째, 고롱고롱 소리 낼 때. 고양이가 만족스럽게 고롱고롱 소리를 낼 때 마음이 편안해져요. 이 소리는 고양이가 행복하고 편안하다는 신호랍니다. 세 번째, 잠잘 때. 고양이가 자는 모습은 정말 사랑스럽죠. 특히 옆으로 누워서 자거나 발을 모으고 자는 모습은 더욱 귀여워요. 구독. 이거 뭔지 아냐? 구독하고 귀여움 챙기기.